హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మను టీచర్స్ ఛానల్. సో ఇవాల్టి క్లాస్లో థర్డ్ యూనిట్ అనేది కంటిన్యూ చేస్తున్నాము. స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్ అనే సబ్జెక్ట్లో B.Ed వాళ్ళకి సంబంధించిన సబ్జెక్ట్ ఇది. సో ఆల్రెడీ 2 యూనిట్స్ అనేటివి ఛానల్లో అవైలబుల్ ఉన్నాయి. ఈ 2 యూనిట్స్కి సపరేట్ ప్లేలిస్ట్ అనేది ఉంటుంది యూనిట్కి. ఆ ప్లేలిస్ట్లో మీకు వీడియోస్ అన్నీ దొరుకుతాయి సిలబస్కి సంబంధించి, అండ్ అలాగే దానికి సంబంధించిన నోట్స్ అనేది PDF ఫోల్డర్ అనేది ఉంటుంది. లింక్ అనేది డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాం. సో ప్లేలిస్ట్లు అనేటివి మీకు చూడలేదంటే కనుక హెల్ప్ఫుల్గా ఉంటాయి, చూడండి. యూనిట్ కంప్లీట్ అయిన తర్వాత ఈ ప్లేలిస్ట్ అనేది మొత్తంగా అవైలబుల్ ఉంటుంది అలాంగ్ విత్ ద PDF ఫోల్డర్ లింక్. ఓకే, సో కమింగ్ టు టుడేస్ క్లాస్, ఫర్నిచర్ గురించి చూద్దాం. సో ఇది ఇన్స్టిట్యూషనల్ ప్లానింగ్ ఇన్ఫ్రాస్ట్రక్చర్కి సంబంధించి కాబట్టి ఫర్నిచర్ కూడా మనకి చాలా ఇంపార్టెంట్ క్లాస్ రూమ్స్లో కానీ స్కూల్లో కానీ. ఇట్ ప్లేస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ ద ఫిజికల్, మారల్ అండ్ మెంటల్ స్టేటస్ ఆఫ్ స్కాలర్స్. సో ఏమంటున్నారు ఇక్కడ, మనకి ఫర్నిచర్ అనేది ఇంపార్టెంట్ రోల్ని ప్లే చేస్తుంది ఫిజికల్గా కానివ్వండి, మోరల్గా కానివ్వండి, మెంటల్ స్టేటస్లో కానివ్వండి. ఓకే, ఇఫ్ ద డెస్క్ బీ ఆఫ్ ద రాంగ్ కైండ్ ఆర్ ఇఫ్ బెంచెస్ బీ యూస్డ్ ఇన్స్టెడ్ ఆఫ్ డెస్క్, curvature of the spine, contraction of the chest, roundness of the shoulders and a conformed stoop may result as physical injury and inability to sustain attention, concentration owing attention, moral injury caused by irritation and discomfort, bad discipline and concentration owing to lack of bodily ease may result in mental injury. సో ఫర్నిచర్ ఎలా మనకి మోరల్, ఫిజికల్ అండ్ మెంటల్ స్టేటస్ని దెబ్బతీస్తుంది అని అంటే, ఫర్ సపోజ్ బెంచెస్ అనేటివి డెస్క్లా యూజ్ చేసినా, కరెక్ట్ అయిన బెంచెస్ లేకపోయినా మన స్పైన్ అనేది దెబ్బతినొచ్చు, షోల్డర్స్ అనేటివి కరెక్ట్గా ఉండకపోవచ్చు, చెస్ట్ అనేది కాంట్రాక్షన్ కరెక్ట్గా ఉండకపోవచ్చు, ఇలా అనమాట. ఇది ఫిజికల్ ఇంజురీ కిందకు వస్తుంది ఫర్నిచర్ సరిగ్గా లేకపోతే. అండ్ అలాగే మోరల్ ఇంజురీ చూసుకున్నట్టయితే కాన్సన్ట్రేషన్ అనేది ఇవ్వలేకపోతాం, ఇంట్రెస్ట్ అనేది పెట్టలేకపోతాం కంఫర్ట్గా లేకపోతే. ఓకే, అలాగే మోరల్ ఇంజురీస్ ఏవొస్తాయని అంటే అటెన్షన్ అనేది ల్యాక్ అవుతుంది. మెంటల్ ఇంజురీస్ చూసుకున్నట్టయితే ఇంట్రెస్ట్ అనేది ఉండకపోవచ్చు బాడీ కరెక్ట్గా లేకపోవడం వల్ల. ఓకే, బికాస్ ఆఫ్ ద అన్వాంటెడ్ అండ్ అన్అప్రోప్రియేట్ ఫర్నిచర్. ద ఫర్నిచర్ ప్లేస్ అన్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఇన్ ద వెల్ఫేర్ ఆఫ్ ద స్టూడెంట్స్. సో అందుకే ఫర్నిచర్ అనేది ఇంపార్టెంట్ ఫ్యాక్టర్. ఓకే, ఇంకా చూసుకుంటే ఇట్ ఆల్సో ఎఫెక్ట్స్ ఆన్ టీచింగ్ లెర్నింగ్ ప్రాసెస్ అండ్ ఇఫ్ ఫర్నిచర్ ఈస్ నాట్ సైంటిఫిక్ ద హెల్త్ ఆఫ్ ద చిల్డ్రన్ విల్ బి స్పాయిల్ టు ఎ గ్రేటర్ ఎక్స్టెంట్. సో ఫర్నిచర్ అనేది కరెక్ట్గా లేకపోతే ఆల్రెడీ ఎలా మనకి అన్బెనిఫిట్ అవుతుందో చూసాము పిల్లలకి. సో టీచింగ్ లెర్నింగ్ ప్రాసెస్ని కూడా ఎఫెక్ట్ చేస్తుంది ఇది. సో అందుకే కరెక్ట్గా ఉండాలి. సో ఫాలోయింగ్ మెజర్స్ షుడ్ బి టేకెన్ వైల్ అరేంజింగ్ ద సూటబుల్ ఫర్నిచర్ ఇన్ ద స్కూల్. స్కూల్లో ఫర్నిచర్ అరేంజ్ చేసేటప్పుడు ఈ కింద వాటిని దృష్టిలో పెట్టుకోవాల్సి ఉంటుంది. ఏంటో చూద్దాము. ఫస్ట్ వన్ మనకి ద డెస్క్ షుడ్ హ్యావ్ 15 degrees ఇంక్లినేషన్ ఫర్ కంఫర్టబుల్ సీటింగ్. డెస్క్స్ అనేటివి 15 degrees ఇట్లా స్లాంటీగా ఉండాలన్నమాట. ఓకే, బెంచెస్ ఆర్ డెస్క్ షుడ్ బి ఎలివేటెడ్ టు ద చెస్ట్ హైట్ ఆఫ్ ద స్టూడెంట్స్ ఫర్ సిట్టింగ్ విత్ కంఫర్ట్ అండ్ ఫర్ రైటింగ్ విత్ ఈజ్. సో బెంచెస్ కానివ్వండి, డెస్క్స్ కానివ్వండి, రైటింగ్కి సంబంధించినవి మన చెస్ట్ లెవెల్లో ఉండాలన్నమాట, అప్పుడే కరెక్ట్గా రాయగలుగుతాం. ఈచ్ స్టూడెంట్ షుడ్ హ్యావ్ 15 inches ఏరియా అండ్ ద స్పేస్ బిట్వీన్ వాల్స్ అండ్ డెస్క్ షుడ్ బి 18. సో ఏమంటున్నారు ఇక్కడ, 15 inches ఆఫ్ ఏరియా ఉండాలి, 18 inches ఆఫ్ ప్లేస్ వాల్కును డెస్క్స్ మధ్యలో ఉండాలి. టీచర్స్ చైర్ టేబుల్స్ ఆర్ టు బి ప్లేస్డ్ ఎట్ అన్ ఎలివేటెడ్ హైట్ టు హ్యావ్ ఎ లుక్ ఎట్ ఆల్ ద చిల్డ్రన్ ఆఫ్ ద క్లాస్ రూమ్. మీరు చూసుకున్నట్టయితే టీచర్ డెస్క్ కానివ్వండి, టేబుల్ కానివ్వండి, చైర్ కానివ్వండి కొంచెం ఎలివేటెడ్ డయాస్ మీద ఉంటుందన్నమాట. ఎందుకనంటే అందరు స్టూడెంట్స్ని అబ్జర్వ్ చేయడానికి అనుకూలంగా ఉండడానికి. ఓకే, నెక్స్ట్ క్లాస్ రూమ్ ఫర్నిచర్ గురించి చూద్దాం. మోస్ట్ ఎసెన్షియల్ ఫండమెంటల్ ఫర్నిచర్ ఏంటంటే క్లాస్ రూమ్లో డెస్క్స్ ఉండాలి, చైర్స్ ఉండాలి, ఫ్లోర్ కార్పెట్స్ ఉండాలి, అలాగే బ్లాక్ బోర్డ్ ఇస్ నెససరీ, టీచర్స్ చైర్ ఇస్ నెససరీ, మ్యాప్ స్టాండ్ లేదా పాయింటర్. ఓకే, అదే నీడ్ఫుల్ ఫర్నిచర్లో చూసుకున్నట్టయితే, అవసరమైన ఫర్నిచర్లో చూసుకున్నట్టయితే అల్మారా ఉండాలి, కబోర్డ్స్ ఉండాలి బుక్స్ పెట్టడానికి, అలాగే రిజిస్టర్స్ ఉండాలి, ఇంకా అదర్ మెటీరియల్ ఉండాలి, అలాగే టీచర్కి సపరేట్గా డయాస్ అనేది ఉండాలి అండ్ టేబుల్ అనేది ప్రొవైడ్ చేయాలి, నోటీస్ బోర్డు ఉండాలి, లైట్స్ అండ్ టార్చ్ లైట్, నెయిల్స్ అండ్ స్టాండ్స్ ఫర్ హ్యాంగింగ్ చార్ట్స్ పెట్టుకోవడానికి నెయిల్స్ అండ్ స్టాండ్స్ ఉండాలి. అండ్ అలాగే మినిమం రిక్వైర్డ్ ఫర్నిచర్ చూసుకున్నట్టయితే డెమాన్స్ట్రేషన్కి సంబంధించిన టేబుల్స్ ఉండాలి, డస్ట్బిన్స్ ఉండాలి, డోర్ మ్యాట్స్ ఉండాలి, ఫుట్ ప్యాడ్స్ ఉండాలి, డస్ట్బిన్స్ అవి, అండ్ అలాగే బులెటిన్ బోర్డు ఉండాలి, నోటీస్ బోర్డు ఉండాలి, టేబుల్ క్లాత్ ఉండాలి, ఫ్లవర్ వేస్ అండ్ కర్టెన్స్. ఓకే,
సో ఇది మనకి 3 కేటగిరీస్లో విభజించడం జరిగింది, విచ్ ఆర్ మోస్ట్ ఎసెన్షియల్ ఫండమెంటల్ ఫర్నిచర్, నీడ్ఫుల్ ఫర్నిచరును మినిమం రిక్వైర్డ్ ఫర్నిచర్. దేనికి సంబంధించింది? క్లాస్ రూమ్. సో నెక్స్ట్ ఇప్పుడు శానిటేషన్ అండ్ అదర్ ఫెసిలిటీస్ గురించి చూద్దాం. సో ఇక్కడ చూసుకున్నట్టయితే ద హెల్దీ అట్మాస్ఫియర్ ఆఫ్ ద స్కూల్ ఇన్ఫ్లుయెన్సెస్ ఆన్ ఎఫెక్టివ్ టీచింగ్. సో ఎఫెక్టివ్ టీచింగ్ ఉండాలంటే కనుక మనకి హెల్దీ అట్మాస్ఫియర్ అనేది అవసరం. ఇట్ ఈస్ డ్యూటీ ఆఫ్ ద హెడ్ ఆఫ్ ద ఇన్స్టిట్యూషన్ టు మేక్ ద స్కూల్ అట్రాక్టివ్, హెల్దీ అండ్ బ్యూటిఫుల్ ఫర్ బెటర్ లెర్నింగ్. సో మంచి లెర్నింగ్ జరగడానికి, అట్రాక్టివ్, హెల్దీ అండ్ బ్యూటిఫుల్గా ఉండడానికి ఎవరు చూసుకోవాలి? ఇది హెడ్ ఆఫ్ ద ఇన్స్టిట్యూషన్ చూసుకోవాలి. ఓకే. ఇట్ ఆల్సో హెల్ప్స్ ఇన్ ప్రమోటింగ్ ద క్వాలిటీ ఎడ్యుకేషన్ ఆఫ్ ద స్టూడెంట్స్ విచ్ ఇండైరెక్ట్లీ ఎంకరేజెస్ పేరెంట్స్ ఆఫ్ ద స్టూడెంట్స్. సో కరెక్ట్ అయిన ఫెసిలిటీస్ తోటి బ్యూటిఫుల్గా, హెల్దీగా ఎన్విరాన్మెంట్ ఉంటే పేరెంట్స్ని కూడా అట్రాక్ట్ చేయొచ్చు. ఓకే. అండ్ అలాగే క్వాలిటీ ఎడ్యుకేషన్ ప్రమోట్ చేస్తుంది. ద ఫాలోయింగ్ ఆర్ వెరీ ఎసెన్షియల్ ఫర్ ఎ గుడ్ స్కూల్. మంచి స్కూల్కి ఈ కింద పాయింట్స్ అనేటివి చాలా ఎసెన్షియల్. ఫస్ట్ ఏంటంటే వైడ్ అండ్ ఎనఫ్ ప్లేస్. మనకి ఎక్కువ ప్లేస్ అండ్ ఎనఫ్ ప్లేస్ అనేది ఉండాలి. ప్రొటెక్టెడ్ డ్రింకింగ్ వాటర్, తాగే నీరు ప్రొటెక్టెడ్ వాటర్ అయి ఉండాలి. అలాగే యూరినల్స్ అండ్ టాయిలెట్స్ విత్ రన్నింగ్ వాటర్. ఈ వాష్రూమ్స్ కానివ్వండి, బాత్రూమ్స్ కానివ్వండి, రన్నింగ్ వాటర్ తోటి ఉండాలి. క్లాస్ రూమ్స్ విత్ ప్రాపర్ విండోస్ అండ్ డోర్స్ ఫర్ ద ఫ్లో ఆఫ్ ఫ్రెష్ ఎయిర్ అండ్ లైటింగ్ ఫెసిలిటీస్. సో కరెక్ట్ అయిన ఎయిర్ కానివ్వండి, లైటింగ్ ఫెసిలిటీ కానివ్వండి ఉండేలాగా క్లాస్ రూమ్కి విండోస్ అండ్ డోర్స్ ఉండాలి. అలాగే ప్లే గ్రౌండ్ ఈస్ ఇంపార్టెంట్. ఓకే. The school should have all the above sanitation facilities like urinals and toilets separately for girls, boys and teachers to establish friendly atmosphere for learning. దీంతో పాటుగా ఈ పైన వాటితో పాటుగా శానిటేషన్ ఫెసిలిటీస్ అనేటివి కూడా ఉండాలి. టాయిలెట్స్ అనేటివి గర్ల్స్కి సపరేట్గా, బాయ్స్కి సపరేట్గా, టీచర్స్కి సపరేట్గా ఇలా ఉండాల్సి ఉంటుంది. అప్పుడే ఫ్రెండ్లీ ఎన్విరాన్మెంట్ ఉంటుంది. ఓకే. సో నెక్స్ట్ అదర్ ఎసెన్షియల్ ఫెసిలిటీస్ గురించి చూద్దాం. అందులో ఫస్ట్ ఏంటి మనకి? స్కూల్ లైబ్రరీ. లైబ్రరీ ప్లేస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ డెవలపింగ్ ద క్వాలిటీ ఎడ్యుకేషన్ అమాంగ్ ద చిల్డ్రన్. పిల్లల మధ్యలో క్వాలిటీ ఎడ్యుకేషన్ని డెవలప్ చేయడానికి లైబ్రరీ ఉపయోగపడుతుంది మనకి. లైబ్రరీ ఎన్హాన్సెస్ ద లెర్నింగ్ యాటిట్యూడ్ అండ్ కాంప్రహెన్సివ్ నాలెడ్జ్ ఆఫ్ ద స్టూడెంట్స్ అండ్ ఇట్ షుడ్ కంటైన్ సోర్స్ బుక్స్, రిఫరెన్స్ బుక్స్, టెక్స్ట్ బుక్స్ అండ్ డైలీ, వీక్లీ, మంత్లీ పేపర్స్ అండ్ మ్యాగజైన్స్ అండ్ స్పెషల్ ఇష్యూస్ ఆఫ్ చిల్డ్రన్. సో లైబ్రరీ అనేది లెర్నింగ్ యాటిట్యూడ్ని, అండర్స్టాండింగ్ స్కిల్స్ని పెంపొందిస్తుంది కాబట్టి స్టూడెంట్స్లో అందులో ఏమేమి ఉండాలి మనకి? సోర్స్ బుక్స్ ఉండాలి, రిఫరెన్స్ బుక్స్ ఉండాలి, టెక్స్ట్ బుక్స్ ఉండాలి, వీక్లీ, మంత్లీ ఏమైనా పేపర్స్ వస్తే ఉండాలి, మ్యాగజైన్స్ ఉండాలి, ఎడ్యుకేషన్కి సంబంధించిన స్పెషల్ ఇష్యూస్కి సంబంధించిన పేపర్స్ అనేవి ఉండాలి. ఓకే. బుక్స్ కానివ్వండి, పేపర్స్ కానివ్వండి. సో నెక్స్ట్ చూసుకుంటే యాక్టివిటీ రూమ్. టు ఫెసిలిటేట్ ద చిల్డ్రన్స్ యాక్టివిటీస్ దేర్ షుడ్ బి ఎ సపరేట్ రూమ్ ఇన్ ద స్కూల్ ఎక్విప్డ్ విత్ ఫర్నిచర్, ఇన్స్ట్రుమెంట్స్, క్రాఫ్ట్ మెటీరియల్, కార్డ్బోర్డ్స్, అదర్ రిలేటెడ్ థింగ్స్. యాక్టివిటీ రూమ్ అంటే యాక్టివిటీస్ చేయించడానికి. సో పిల్లలకి యాక్టివిటీస్ చేయించడానికి సపరేట్ రూమ్ అనేది మనం ఇవ్వాల్సి ఉంటుంది. దాంట్లో ఫర్నిచర్ ఉండాలి, ఇన్స్ట్రుమెంట్స్ ఉండాలి, క్రాఫ్ట్కి సంబంధించిన మెటీరియల్స్ ఉండాలి, కార్డ్బోర్డ్స్ ఉండాలి, ఇంకా అదర్ రిలేటెడ్ థింగ్స్ అంటే యాక్టివిటీస్ చేయించడానికి ఏం కావాలో అవి. నెక్స్ట్ చూసుకున్నట్టయితే సైన్స్ ల్యాబొరేటరీ. ద స్కూల్ హ్యాస్ వెల్ ఎక్విప్డ్ ల్యాబొరేటరీస్ ఫర్ ఫిజిక్స్, కెమిస్ట్రీ అండ్ బయాలజీ. మనకు తెలిసిందే సైన్స్కి సంబంధించిన ల్యాబ్స్ అనేవి ఉంటాయి. అది ఫిజిక్స్ కానివ్వండి, కెమిస్ట్రీ కానివ్వండి, బయాలజీ కానివ్వండి. స్టూడెంట్స్ ఆర్ ఎంకరేజ్డ్ టు యూస్ దిస్ ల్యాబ్స్ టు లెర్న్ త్రూ ఎక్స్పెరిమెంట్స్. సో స్టూడెంట్స్ని కూడా ఎంకరేజ్ చేస్తూ ఉంటారు, ల్యాబ్స్ యూస్ చేయండి, ప్రాక్టికల్గా నాలెడ్జ్ని నేర్చుకోండి అనేసి. ఎవ్రీ ఇయర్ లేటెస్ట్ ఇన్స్ట్రుమెంట్స్, స్పెసిమెన్స్, చార్ట్స్ ఎక్సెట్రా ఆర్ పర్చేస్డ్ ఫర్ దీస్ ల్యాబొరేటరీస్. సో ప్రతి ఇయర్ కొత్త కొత్త ఇన్స్ట్రుమెంట్స్ కానివ్వండి, కొత్త కొత్త స్పెసిమెన్స్ కానివ్వండి, అంటే ఒక కేటగిరీకి సంబంధించిన కొత్త వస్తువులు. ఓకే. అండ్ అలాగే చార్ట్స్ కానివ్వండి పర్చేస్ చేస్తూనే ఉంటారు ల్యాబొరేటరీస్కి. ద ఏరియా ఆఫ్ ద ల్యాబ్ షుడ్ బి 48x25 feet ఫర్ 40 స్టూడెంట్స్ టు కండక్ట్ ఎక్స్పెరిమెంట్స్ ఇన్ ద ల్యాబ్. 40 స్టూడెంట్స్ ఒకటేసారి ల్యాబ్లో ఎక్స్పెరిమెంట్ కండక్ట్ చేయడానికి 48x25 feet తోటి ఉన్న ల్యాబొరేటరీస్ ఉండాలి. దిస్ ఈజ్ అబౌట్ సైన్స్ ల్యాబొరేటరీ. నెక్స్ట్ ఇప్పుడు కంప్యూటర్ ల్యాబొరేటరీ గురించి చూద్దాం. సో మనకి కంప్యూటర్ క్లాస్ అనేది ఉంటుంది స్కూల్లో. సో పిల్లలు చాలా ఎక్సైటెడ్గా ఉంటారు కంప్యూటర్ క్లాస్కి. ద యూజ్ ఆఫ్ టెక్నాలజీ ఇన్ ద క్లాస్ రూమ్ క్యాన్ ఎన్హాన్స్ లెర్నింగ్. సో కంప్యూటర్ టెక్నాలజీ ద్వారా లెర్నింగ్ అనేది డెవలప్ చేయొచ్చు. దేర్ ఇస్ ఎ హోల్ వరల్డ్ ఆఫ్ టూల్స్ ఆన్లైన్ దట్ అలౌ టీచర్స్ టు ప్రొవైడ్ మోర్ స్కిల్ బిల్డింగ్ నాలెడ్జ్ దెన్ ఎవర్ బిఫోర్. సో ముందు లేనంత స్కిల్ బిల్డింగ్ నాలెడ్జ్ని మనం ఈ కంప్యూటర్ టెక్నిక్స్ ద్వారా తీసుకురావచ్చు. ద యూజ్ ఆఫ్ కంప్యూటర్స్ ఈజ్ ఆఫ్ 2 types. సో కంప్యూటర్స్ని 2 విధాలుగా యూజ్ చేయొచ్చు. కంప్యూటర్ అసిస్టెంట్ టీచింగ్ అంటే CAT అంటారు.
కంప్యూటర్ అసిస్టెంట్ లెర్నింగ్ అంటే CAL. ఇక్కడ లెర్నింగ్ ఉంటుంది అండ్ టీచింగ్ ఇక్కడే డిఫరెన్స్ ఉంటుంది, మిగతా సేమ్. CAT ఈజ్ యూస్ఫుల్ టు టీచ్ లెసన్ ఎఫెక్టివ్లీ అండ్ CAL ఈజ్ యూస్ఫుల్ ఫర్ స్టూడెంట్స్ బెటర్ లెర్నింగ్. CAT అనేది మనం టీచ్ చేయడానికి యూస్ చేస్తాము కంప్యూటర్ని, CAL అనేది మనం నేర్చుకోవడానికి యూస్ చేస్తాము కంప్యూటర్ని. ఓకే, ద కంప్యూటర్ రూమ్ షుడ్ బి విత్ ఎనఫ్ స్పేస్ అలాంగ్ విత్ ఫర్నిచర్, మల్టీమీడియా, ప్రింటర్స్ అండ్ స్కానర్ అండ్ జిరాక్స్ ఫెసిలిటీస్. సో మీరు కంప్యూటర్ చూసుకున్నట్టయితే దానికి సంబంధించిన అన్ని వస్తువులు ఉండాల్సి ఉంటుంది. CPU కానివ్వండి, మానిటర్ కానివ్వండి, మౌస్ కానివ్వండి, ఫర్నిచర్ కానివ్వండి, మల్టీమీడియా కానివ్వండి, ప్రింటర్స్ కానివ్వండి, స్కానర్స్ కానివ్వండి, జిరాక్స్ ఫెసిలిటీస్ కానివ్వండి. దాంతోపాటుగా రూమ్ కూల్గా ఉండడానికి ఏసీస్ కానివ్వండి, ఫ్యాన్స్ కానివ్వండి అరేంజ్ చేయాల్సి ఉంటుంది. ఓకే, సో నెక్స్ట్ చూసుకున్నట్టయితే మిడ్ డే మీల్స్ రూమ్. దేర్ షుడ్ బి వన్ రూమ్ ఫర్ మిడ్ డే మీల్స్ యాజ్ ద గవర్నమెంట్ ఈస్ ప్రొవైడింగ్ మిడ్ డే మీల్స్ టు ద చిల్డ్రన్. సో ఇప్పుడు మిడ్ డే మీల్స్ స్కీమ్ ఉంది కాబట్టి ఒక రూమ్ అనేది సపరేట్గా ఉండాలి దీనికి కూడా. ద రూమ్ షుడ్ బి క్లీన్ అండ్ ఆల్ ద యూటెన్సిల్స్ ఆఫ్ కుకింగ్ ప్రిజర్వ్డ్ ఇన్ ద రూమ్. ఈ రూమ్లో వంట అనేది మనకి ప్రాముఖ్యత ఉంది కాబట్టి కుకింగ్కి సంబంధించిన యూటెన్సిల్స్ అనేటివి ఇక్కడ పెడతారు. సో క్లీన్గా ఉండాలి రూమ్ అనేది. ఓకే, నెక్స్ట్ స్కూల్ హాస్టల్. ద స్కూల్ షుడ్ ప్రొవైడ్ క్వాలిటీ ఫుడ్ అండ్ బోర్డింగ్ అలాంగ్ విత్ ఫ్రీ ఎడ్యుకేషన్. సో హాస్టల్ ఫెసిలిటీస్ అనేటివి ఇవ్వాల్సి ఉంటుంది, ఫ్రీ ఎడ్యుకేషన్తో పాటుగా ఫుడ్ అండ్ బోర్డింగ్ ఉండాలి. ఓకే, the hostel is to be built along with all facilities like living rooms, kitchen rooms and toilets, bathrooms, dining halls and necessary furniture along with TV and other entertainment facility. సో ఇక్కడ ఏమంటున్నారు, మనకి స్కూల్ హాస్టల్లో మనకు అన్ని ఫెసిలిటీస్ అనేవి ఉండాలి. లివింగ్ రూమ్స్ కానివ్వండి, కిచెన్ రూమ్స్ కానివ్వండి, టాయిలెట్స్, బాత్రూమ్స్, డైనింగ్ హాల్స్ అండ్ అలాగే నెసరీ ఫర్నిచర్, అది కూడా టీవీ, ఎంటర్టైన్మెంట్ పర్పస్ ఫెసిలిటీస్ ఇవన్నీ ఉండాలి. ఓకే, ద హాస్టల్ షుడ్ కంటైన్ కేర్టేకర్ అండ్ నైట్ వాచ్మ్యాన్ / ఉమెన్ ఫర్ ద సేఫ్ గార్డ్ ఆఫ్ ద స్టూడెంట్స్ ఆఫ్ ద హాస్టల్. హాస్టల్ని నమ్మి పేరెంట్స్ పిల్లల్ని పంపిస్తారు కాబట్టి సేఫ్టీ ఇష్యూస్ కూడా మనం కరెక్ట్గా చూసుకోవాలి. దాన్ని సేఫ్ గార్డ్ చేయడానికి హాస్టల్ కేర్ టేకర్ ఉండాలి, వార్డెన్ అండ్ అలాగే నైట్ వాచ్మెన్, నైట్ వాచ్ ఉమెన్ వీళ్ళని కూడా ఉంచాలి. ఓకే, నెక్స్ట్ చూసుకున్నట్టయితే ఆర్ట్ అండ్ క్రాఫ్ట్ రూమ్. టు డెవలప్ ద ఇంట్రెస్ట్ ఇన్ ఆర్ట్స్ అండ్ కల్చర్ అమాంగ్ ద చిల్డ్రన్ దేర్ షుడ్ బి వన్ సపరేట్ రూమ్ ఇన్ ద స్కూల్. సో ఆర్ట్ కానివ్వండి, క్రాఫ్ట్ కానివ్వండి, దీంట్లో ఇంట్రెస్ట్ అనేది పెంచడానికి సపరేట్ రూమ్ అనేది స్కూల్లో ఉండాల్సి ఉంటుంది. దేర్ షుడ్ బి సమ్ పీరియడ్స్ ప్లాన్డ్ ఇన్ ద స్కూల్ టైమ్ టేబుల్ ఫర్ ఎన్హాన్సింగ్ ద కాంపిటెన్సీస్ ఇన్ డ్రాయింగ్, పెయింటింగ్, మ్యూజిక్, లిటరరీ యాక్టివిటీస్ క్యాన్ బి కండక్టెడ్ ఇన్ దిస్ రూమ్. సో డ్యాన్స్ కానివ్వండి, పెయింటింగ్ కానివ్వండి, సింగింగ్ కానివ్వండి, మ్యూజిక్ కానివ్వండి, లిటరరీ యాక్టివిటీస్ కానివ్వండి కండక్ట్ చేయడానికి ఈ రూమ్ని మనం ఉపయోగించుకోవచ్చు. ఓకే, సపరేట్ పీరియడ్స్ అనేటివి కూడా వీటికి ప్లాన్ చేసుకోవాలి. This room is to be equipped with material like musical instruments and other related material and they should be at the access of all students. అందరు స్టూడెంట్స్కి అందుబాటులో ఉండేలాగా ఆర్ట్ అండ్ క్రాఫ్ట్ రూమ్లో ఎలాంటి యాక్టివిటీస్ ఉంటే దానికి సంబంధించిన ఎక్విప్మెంట్స్ ఉండాల్సి ఉంటుంది. ఓకే, ద యాక్టివిటీస్ షెల్ డెవలప్ ద హిడెన్ టాలెంట్స్ ఆఫ్ ద చిల్డ్రన్. సో ఈ యాక్టివిటీస్ వల్ల పిల్లల యొక్క హిడెన్ టాలెంట్ కూడా బయటకు రావచ్చు. ఇవాళ లాస్ట్ టాపిక్ ఏంటంటే సోషల్ సైన్సెస్ రూమ్స్. It will provide to discuss about the society and latest sociological issues and current problems by social science teacher. సో సోషల్ సైన్సెస్ రూమ్లో సోషియాలజికల్ ఇష్యూస్ ఏమన్నా ఉన్నాయో, సొసైటీలో ప్రాబ్లమ్స్ ఏమన్నా ఉన్నాయో అనేది డిస్కస్ చేయడానికి ఉపయోగపడుతుంది సోషల్ సైన్స్ టీచర్కి. దిస్ రూమ్ షుడ్ కంటైన్ గుడ్ వెంటిలేషన్ అండ్ లైటింగ్ ఫెసిలిటీ విత్ ఆల్ ఎక్విప్మెంట్స్ లైక్ మ్యాప్స్, చార్ట్స్, గ్లోబ్స్, మోడల్స్ అండ్ TLM. ఈ రూమ్లో అన్ని ఫెసిలిటీస్ అనేవి ఉండాలి. మ్యాప్స్ కానివ్వండి, చార్ట్స్ కానివ్వండి, మోడల్స్ కానివ్వండి, టీచింగ్ లెర్నింగ్ మెటీరియల్ కానివ్వండి, అలాగే ఎయిర్ ఫ్లో అనేది కరెక్ట్గా ఉండాలి, లైటింగ్ అనేది కరెక్ట్గా ఉండాలి, వెలుతురు. ఓకే, ఇది ఇవాల్టి క్లాస్. ఇవాల్టి క్లాస్ మీకు నచ్చినట్టయితే లైక్ చేయకుండా వెళ్ళకండి. యాజ్ యూ నో, ఈ మొత్తం నోట్స్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో అండ్ కామెంట్ సెక్షన్లో PDF రూపంలో ఉంటుంది, అక్కడ నుంచి ఫ్రీగా డౌన్లోడ్ చేసుకోవచ్చు. ఈ నోట్స్ మీకు నచ్చినట్టయితే లైక్ చేసేయండి. ఛానల్ని కొత్తగా విజిట్ చేసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్లో ఎవ్రీ ట్యూస్డే అండ్ ఫ్రైడే రెగ్యులర్ వీడియోస్ అనేవి అప్లోడ్ చేస్తాము. బోనస్ వీడియోస్ అనేవి ఎప్పుడన్నా రావచ్చు. సో సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేస్తే వీడియో పెట్టిన ప్రతిసారి మీకు నోటిఫికేషన్ అనేది వచ్చేస్తుంది. దాంతోపాటుగా CTET, TETకి సంబంధించిన వీడియోస్ కూడా వస్తూనే ఉంటాయి. సో B.Ed చేసిన వాళ్ళకి, చేయబోతున్న వాళ్ళకి, ఆల్రెడీ చేసిన వాళ్ళకి కూడా ఛానల్ ఉపయోగపడుతుంది కాబట్టి సబ్స్క్రైబ్ చేసేసుకోండి, మాకు కూడా ఎంకరేజింగ్గా ఉంటుంది. ఓకే, అలాగే కామెంట్ సెక్షన్లో ఏమైనా ఫీడ్బ్యాక్ ఉన్నా, సజెషన్స్ ఉన్నా, డౌట్స్ ఉన్నా మెన్షన్ చేయొచ్చు. మ్యాక్సిమం వీడియోస్ అనేటివి తేవడానికి ప్రయత్నిస్తాము. సో లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ నెక్స్ట్ వీడియోతోటి మళ్ళీ కలుద్దాం. అంతవరకు ఈట్, స్లీప్, లెర్న్ అండ్ రిపీట్. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.